Θεανῷ Εὑρυδικη τῇ θαυμασίαι. Τίς λύπῃ κατέχετιν σὴν ψυχήν; Ἀθ᾽ οὐ μήζ᾽ δ᾽ ἰδοῦδεν ἄλλῳ ἐχ᾽ ὅτι χοὶ συνοικὴς ἐπὶ χεταίραν χῆκε, καὶ ταύτῃ τὴν χηδονὴν λαμβάνει τοῦ σώματος. Ἀλλ᾽ οὐκ οὕτως ἐδ᾽ ἔχειν, ὦ θαυμασία τῶν γυναικῶν. Οὐκ ὁραῖς γάρ, ὅτι καιακοέχοτε πλαισθεῖ χηδονῆς ὀργάνου καὶ μουσικῆς μελοειδίας πληροῦται. Ὅτε δὲ χόρος γένηται ταύτῃ, αὐλοῦεραι καὶ δόνακος ἀκροᾶται χηδέως. Καὶ τοὶ ποίᾳ κοινωνίᾳ αὐλοὶ καὶ χορδαῖς μουσικαῖς καὶ ἐχοὶ θαυμασίαι τῆς ὀργάνου μελιχρωτάτης ποιότητος; Οὕτω δὲ κἀπὶ σοῦ βοίου, κἀπὶ τῆς χεταίρας, χὴ συνοικὴ χωσὸς ἀνήρ. Σοῦ μὲν γὰρ σχήσει καὶ φύσει καὶ λόγοι φροντιεῖ ὁ ἀνήρ. Ὅτε δ᾽ ἔποτε χόρον λήψεται, κατὰ πάροδον τῇ χεταίρᾳ συνοικήσει, ἐπεὶ καὶ χοὶ σχουμὸς φθοροποιὸς ἐναπόκειται, τὸν τροφὸν ἔρως ἐστί τις τὸν οὐκ ἀγαθόν. Ἐρωμένος διαβιοίης.